국민 프로듀서님 여러분이 선택해 주신 얼굴입니다. 원래는 한 명도 저를 알아주지 못하던 그냥 일개의 연습생일 뿐이었던 저를 이 자리에 세워주신 모든 분들 정말 감사드리고 꽃길만 걷게 해드릴게요. 끝까지 믿어주셔서 꼭 보답할 수 있도록 열심히 하겠습니다. 국민 프로듀서님들 앞으로 더 열심히 성장하는 모습 보여드릴 테니까요. 쭉 지켜봐주세요. 쿠미 한 발짝 더 다가갈 수 있게 발판을 삼아주신 쿠미 프로듀서님들 너무 감사드립니다. 저를 응원해 주신 분들께 감사하다고 전하고 싶고 앞으로 더 좋은 모습 보여드리려고 노력하겠습니다. 항상 많이 응원해 주시고 믿어주시고 감사드립니다. 진짜 이 자리에 있으시게 해주셔서 감사드립니다. 진짜 사랑합니다. 감사합니다. 더 열심히 할게요. 앞으로 더 열심히 해서 좋은 모습 보여드리겠습니다. 저 계속 투표해 주시고 응원해 주신 분들 너무 감사하고 프로듀스 막내였습니다. 더욱더 열심히 해서 좋은 모습만 보여드릴 수 있도록 노력하겠습니다. 많이 예뻐해 주세요. 국민 프로듀서님들께 진짜 감사드리고 사랑한다고 전하고 싶습니다. 더욱더 발전하고 성장하고 항상 겸손하고 노력하는 모습 많이 보여드리겠습니다. 좀 멋있는 그런 아이돌의 모습을 보여드리도록 노력하겠습니다. 국민 프로듀서 여러분들의 이제 사랑과 관심으로 이런 자신감도 좀 생긴 것 같고 더 열심히 하는 박우진 되겠습니다. 할 수 있는 건 잘할 거고요. 못하는 건 열심히 하겠습니다. 열심히 응원해 주신 국민 프로듀서님 감사하고 정말 진짜 완전 대박 리얼 감사드립니다. 진짜 너무 행복하고 진짜 꿈만 같고 사랑합니다. 국민 프로듀서 여러분들께 꼭 실망시켜 드리지 않는 모습 보여드리고 싶고 정말 감사드린다는 말씀드리고 싶습니다. 저를 정말 믿어주시고 뽑아주신 국민 프로듀서님들이 정말 저를 이 자리에 올라오게 도와주신 것 같아요. 실망시켜 드리지 않기 위해서 열심히 하도록 하겠습니다. 국민 프로듀서님의 선택은 언제나 옳았습니다. 이제 새로운 투표가 시작됩니다. 국민 프로듀서님 앞으로도 잘 부탁드립니다. 국민 프로듀서님 앞으로도 잘 부탁드립니다.